আমি সখী গো, আয় আমি। সব সখী দরবার করিতে নিওয়ালা, দরবার করিতে, তোমার দরবার করিতে নিওয়ালা। সখী গো, আমি কেওয়া গাছের মালি। ধন্যবাদ বেটা। সুন্দরীরারে পার করি দিছইন। এরা নতুন বাজারো গিয়া কিছু কিনাকাটা করে। মিয়াও। শাড়ির বাজারে গেলে অনতইতাম ফুলের গনালা, অন অইতাম আমি। এই সুন্দরী পার করিলে, এই সুন্দরী পার, ইসো নৌকার পানি সখী গো, ও আমি খেওয়া ঘাটের মাঝি। সখী গো। অন তৈলা ফুলের গডালা, ও আফা অন অই যাও তুমি, তুমি সুন্দরী পার করিতে, তুমি সুন্দরী ইসো নৌকার পানি সখী। ও মাঝি ভাই, মাঝি ভাই, আমার পয়সাটা দেন মাঝি ভাই। এই, পয়সাটা দেন, নিকাল কর। মাঝি ভাই, ও মাঝি ভাই, ও নেউক্কা আপনার পয়সা। দুইওটা খেওয়া নিয়ে লাগাইছইন মাইর, কইলা, তুমারে এরা এটা মাটি ফিতলর দলা দিয়া গেছে বেটা। মাঝি ভাই, খরর গিয়ে কইতে, "ওগু মরে দিলাও, আমি তুমারে টেকা দিলাইম।" ওগে ওগুরে দিলাইছে। দিয়া আর হিগুনতে গান ধরছইন সুন্দরীরা। চিল্লায় না, চিল্লায় না, মাঝি রে, ও মাঝি, ও মূল্য রতন রে গাছের বুটা। ও মাঝি, চিল্লায় না রতন রে গাছের বুটা। লা, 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 লা। না, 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 লা, লা। ও সুন্দরী, কত বেলা রইলা গো, না, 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 না। ও মাঝি, অমূল্য রতন রে গাছের বুটা, মাঝি রে, এ গাছের বুটা। দাদা, গানটা গাইয়া সুন্দরীরা চলে গেছে। আর লক্ষিন্দরে আর ফেডিয়ে কইন, "দাদা, চলো সুন্দরীরা রাগ মারি, এরা আমরারে কিতা দিয়া গেল, টেকা দিত, দিছে কিতা বেটা?" গিয়াও তার আগ মারছইন, মারিয়ালে কইলা, বিষয়টা বুঝলাম না, খালি ফান খাইরা এরা দেখি। লক্ষিন্দরে আর ফেটুয়ে কইলা, "দাদা, এক কাম করি, সবটা তো হারাইলিছি। আমরা এখন বড়ি ভাই, যদি কুনু মাছ টাছ লাগাইতে পারি, বিকবো না নি? এখন সুন্দরীরা এই ঘাট থাকি ইয়া পানি নে, আর তারা গিয়া অউ ঘাটো বড়ি ফালাইতরা, অউ দেখো। Wow, wow. সুন্দরীরা আইছইন পানি নেওয়াত, আইয়া কইন, "এই, তুমরা কেরা, আমরা ঘাট থাকি সরো।" কইয়া মারছে ঠেলা, ফালাইছে রে বাবা উল্টাইয়া। লামছে পানিত, লামিয়া কলস মারছে, ভরিয়া লইছে কাখো। আর ইতাটাইন আছে না নি বড়ি কুড়া? মারছে যেমনে ফাল, অইছে কলস কানা। আর কানা দেখিয়া গুছার ছুটে মারছে আছাড়। আউরে। এই সতী নারীর যদি কলসিটা ভাঙ্গে বেটা, ইগু অসতী অইবো না সত রইবো? কিতা? তুমরা আমার মাটির কলস ভাঙছো, আমি তুমরার মাথায় গিয়া বিচার দিমু। সুন্দরীরা এমন সময় সুন্দর কইনায় দাদা কি না খামো। ধীরে ধীরে চলিয়া গেলা রে, ও দাদা চম্পকনগরে রে। ধীরে ধীরে চলিয়া গেলা রে। লক্ষিন্দরর মার গেছে বিচার লইয়া গেছে। গিয়া কইন, "রানীমা, রানীমা, বাড়িত নি? ও রানীমা, বাড়িত নি?" "বৌমা, তুমার কি অইছে মা?" বুলে, "তুমার ফুয়ায় আমার মাটির কলসি ভাঙছে, আমি সতী নারী, আইজ অসতী, এইটা আমার বিচার।" বুলে, "মা, আমার ফুয়ায় যদি তুমার মাটির কলসি ভাঙে, আমি তুমারে সোনার একটা কলসি দিমু।" "না মা, আমি ইটা নিব না।" বুলে, "কেনে নিবে না?" বুলে, "ভাঙছে আমার মাটির কলসি, আর দেও যদি সোনার কলসি, তে ওটা জনগণে পছন্দ করবো নি? আগে তো আমার মাটির কলসি আছিল।" বুলে, "এই বেটি, যদি কুনু মানষে দেখে, এই মানষে দেখলে এগু অইযিবো মাটির কলসি, আর মানে না দেখলে এগু সোনার কলসি।" বুলে, "তে মা দিলাও, আমি নেই গিয়া।" হ্যাঁ? লা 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 লা। এমন সময় এই গান ছাড়িয়া গো আমরা করিলাম গো। ওরে চান্দ রাজার কথায় আইলো রে, ও নিরইজা শুনেন দিয়া মন রে, আয় রে আয়। চান্দ রাজার কথায় আইলো রে। আরে আইলো রে, আইলো রে তুফান রে।